So, very good afternoon to all the principals watching this program. It is a welcome to this valedictory session of this human values refresher training program. And I welcome all the principals to this. This is a 5-day training program, has been organized by the Department of College Education. And then I welcome Commissioner Madam for this valedictory session. And then here we would like to, the Commissioner Madam would like to take up the feedback from all the principals and who are watching, the trainers across the state of Andhra Pradesh and Telangana. So, I welcome all of you once again. Now, I request Vimla to take up and then. Yeah, very good afternoon. All good things come to an end, and this 5-day refresher training program is no exception. And before we go down the memory lane, what has happened all these 5 days, I request our Commissioner Madam to address the participants. I think you should give me a recap of what's happened. Mm-hmm. 5 days. Yeah, give me a recap. So I wish one of the participants to say what the 5 days program has been to you. Just give me a recap of what you all have done the last 5 days, and then I'll. Yes, sir. Karunakar. Good afternoon. Antu chikkani antaranga muka chitram avishkarinchina vayanam ee payanam. Achyunata sikara seemalapai virisina viluvala mugda mohana sigdha gulabi parimalalanu vedajallindi. ఈ విరిసిన సుగంధం నీకెక్కడిది అని నన్ను ప్రశ్నిస్తే ఆ విరిసిన విలువల గులాబీతో స్నేహం చేశానని నేను చెప్తాను. ఆ పరిమళాస్వాదనలో నాలో ఒక నిర్మల నిశ్చల నిశబ్ద సహజ సంగీతం వినిపించింది. ఆ సరాగాలు వ్యాపించే కొద్దీ నా హృదయంలో మీ రూపురేఖలు వెలుగుతూనే ఉంటాయి. యాక్చువల్లీ దిస్ రిఫ్రెషర్ కోర్స్ ఇంక్రీజ్ మై కాన్ఫిడెన్స్ లెవెల్. ఐ కెన్ టీచ్ ఎనీవేర్ టు ఎనీవన్ దిస్ values. Thank you. Anybody else would like to? Madam, I am Ramesh Reddy, Government Arts College, Anantapur, Madam, lecturer in political science. Madam, thank you very much, Madam, for refining us more and more. We all feel that this program will be not only memorable for us, but also memorable for you, because you thought of refining individuals so that we can refine institutions thereafter. After undergoing 3 trainings, so what I feel about this one is, this should be introduced not as a subsidiary subject, but as a main subject, Madam. What I feel is, students, they study MPC, Maths, Physics and Chemistry. What I feel is Maths, Chemistry and Human Values. That should be the thing. What I strongly feel is, because this is so important for each and every individual in the society. And after undergoing 3 trainings with regard to this subject, what I feel is, the subject is flexible. We have a role in enhancing and evolving this subject. Sir has told us that you can use your own language. So, we are given an opportunity to contribute something for the final evolution of this subject. Sir, thank you very much for enlightening us again and again. And confidently say that now we are more refined and more capable of communicating this human values to the targeted people. Thank you, Madam. Okay, Madam. Madam, in Government City College, Madam, Telugu lecture ni. E human values ne thi, oka goppa anubhavanni maaku create chesindandi. Etla ante manavatvam kolipothunna manushullo medultu unnam samajam mottam. అందులో కవి అంటాడు, మాయమవుతున్నాడమ్మ మనిషి అన్నవాడు
మచ్చుకైనా లేడు చూడు మానవత్వం ఉన్నవాడు నూటికో కోటికో ఒకే ఒక్కడు యాడ ఉన్నాడో కానీ కంటికి కనబడడు మానవత్వం ఉన్నటువంటి మనిషి కొరకు చేసే ప్రయత్నమే హ్యూమన్ వాల్యూస్ అండి కాబట్టి మనం కూడా మానవత్వాన్ని పైకి తీసుకురావడం కొరకు ఈ సబ్జెక్ట్ని మీరు డిగ్రీ కాలేజీలో ఇంప్లిమెంట్ చేసినందుకు మీకు కృతజ్ఞత తెలియజేస్తున్నాను మేడం అంతేకాదు మనిషికి అనేక రంగుల తొడుగులతో ముఖానికి అనేక రంగు అనేక వేల రంగుల తొడుగులతో ఉన్నాం మనం ఈ వేల తొడుగుల్ని తొలగించుకుంటే వాస్తవాన్ని మనం దర్శిస్తాము వాస్తవంలో ఒక యథార్థాన్ని చూస్తాము యథార్థం కొరకు మనకు ముందుకు సాగుతూ ఉంటాము కాబట్టి ఈ యథార్థాన్ని ముందుకు సాగి ప్రగతి పదంలో తీసుకురావాలంటే మనిషికి రైట్ అండర్స్టాండింగ్ ఉండాలి అంటున్నాము ఇది కుటుంబపరంగా ఉండాలి మన కొలీగ్స్లో ఉండాలి మనం పనిచేసే వ్యవస్థలోనే కాదు సమాజంలో ఉండాలి రిలేషన్షిప్స్లో కూడా ఉండాలి విద్యార్థుల్లో కూడా ఉండాలి ముఖ్యంగా గురువుల్లో ఉండాలి త్రికరణ శుద్ధి ఉన్న గురువు శిష్యుణ్ణి తనలాగా తయారు చేయాలని చూడాలి అంటే సమాజానికి ఒక గురువు అందించే సందేశం ఏంటంటే మంచితనాన్ని ఏ విధంగా మనం అందిస్తున్నామో ఆ మంచిని కోరుకునే సమాజాన్ని రూపొందించేవాడే నిజమైన గురువు అంటాం కాబట్టి ఈ విలువలతో కూడుకున్న విద్యను మీరు మాకు అందించినందుకు చాలా నేర్చుకున్నాము ఈ మేము సమాజాన్ని కూడా ముందుకు తీసుకుంటూ ముందుకు ప్రయాణం చేస్తామని మన అంటే మనస్ఫూర్తిగా మేము కోరుకుంటున్నామండి ధన్యవాదాలు నాకు ఒక్క దయచేసి అందరూ వాళ్ళు ఏమనుకుంటున్నారో చెప్తున్నారు ఆ 5 రోజుల క్లాసుల్లో ఏం జరిగాయని అడుగుతున్నాను నేను అంటే ఎవరు వినలేదా అని ఒక అనుమానం వస్తుంది అంతే సో ప్లీజ్ మీరైనా చెప్పండి ఆ లాస్ట్ 5 డేస్లో క్లాస్ ఏమవుతుంది ఏం చెప్పారు మాస్టర్ గారు ఏం చెప్పారు సభాయ నమః గత సంవత్సరము 2 సార్లు మేము ట్రైనింగ్ రావడం జరిగింది 3AAT లో అప్పుడు నా వ్యక్తిగతంగా చూసుకున్నట్లయితే బిట్వీన్ 42-45% మాత్రమే నేను గ్రహించగలిగాను అని ఇప్పుడు అనిపించింది ఈ సెషన్లో ఈ 5 రోజుల్లో మాకు లోపలగా ఉండే అనేక సందేహాలని అవి బాగా ఎన్లైట్ అయినాయి అంటే వారు చెప్పారు ఇది అడ్వాన్స్డ్ కోర్స్ అని చెప్పారు కాబట్టి ఆ రకంగా మేము కూడాను నా పరంగా నేను చాలా లోతుగా వెళ్ళి అడగడం జరిగింది చాలా ప్రశ్నలు చాలా క్లారిటీ వచ్చింది అయితే మాకు చెప్తున్న సబ్జెక్టులో చాలా ఎజ్యూమింగ్స్తోనే నేను గత సంవత్సరం మా లెక్చర్స్కి పాఠాలు చెప్పడం జరిగింది మీరు ఇచ్చినటువంటి మన 3 డేస్ ప్రోగ్రామ్స్ మొత్తం 3 సెషన్స్లో కూడా లెక్చర్స్ జిల్లా మొత్తం కూడా అప్పటి మీద ఇప్పుడు పోల్చుకున్నట్లయితే నాకు మిడిమిడి జ్ఞానంతో కేవలం టెక్స్ట్ బుక్లో ఏది ఉందో దాన్ని చూసుకొని నా సందర్భాలు చెప్పాను కానీ ఇంకా సబ్జెక్టులో చెప్పాల్సి ఉన్నది అనేటువంటి అనిపించింది కానీ క్లారిటీ రాలేదు కానీ 5 రోజుల ప్రోగ్రాంలో ప్రతి దాని మీద వచ్చింది దానికి ఒక ఉదాహరణ ఏంటంటే ఇక నుంచి ఇక్కడ నుంచి నేను వెళ్ళేటప్పుడు ఒక బ్లాక్ బోర్డు ఒక చాక్ పీస్ ఇటువంటి కూడా ఇంట్లో పెట్టుకోవాలని ప్రతిరోజు అక్కడ రాసుకోవాల్సిన హెడ్డింగ్ అంటే ప్రతిరోజు నేను సంతోషంగా ఉండాలి అనేటువంటి క్యాప్షన్ రాసుకొని ప్రతిరోజు ప్రశ్న వేసుకోవడం ఈరోజు నన్ను బలాన వాళ్ళు బాధ పెట్టారు అనే మనసు బాధపడుతున్నప్పుడు నేను ఎవరైనా బాధ పెట్టానా ఒక స్టూడెంట్ నన్ను క్రిటిసైజ్ చేశాడు నేను స్టూడెంట్గా ఉన్నప్పుడు నన్ను లెక్చర్ ఏమైనా క్రిటిసైజ్ చేశానా మా పిల్లలు నన్ను బాధ పెట్టారు నా తండ్రి నేను బాధ పెట్టానా అలా ప్రతి పాయింట్ కూడాను అక్కడ ఆన్సర్ రాసుకొని చేతిపేసేసుకుంటే అక్కడ ఎప్పుడు కూడాను మనకు మిర్రరే కనబడుతుంది ఆ మిర్రర్ మీద ఎటువంటి బిందువులు కనబడు అంటే మనం ఏ స్థాయికి ఎదగాలి అని ఈ సెషన్ తెలియజేసిందంటే తెల్ల చొక్కా వేసుకున్నప్పటికీ కూడాను నీటి బొట్టులు తెలవు పెట్టా కూడా మనకు మచ్చలు కనబడతాయి ఆ మచ్చలు కూడా కనపడకుండా ఉండే విధంగా మనలో నాలెడ్జ్ రావాలి అనే విధంగా నాకు ఈరోజు అర్థమైందండి అప్పటిదాకా మనం ఎజ్యూమింగ్ లేదా రికగ్నేషన్ ఫుల్ఫిల్మెంట్లో ఉంటూ నాకు వచ్చింది అనుకుంటామే కానీ రియల్గా రావాలంటే నేను చెప్పిన ఉదాహరణ వైట్ షర్ట్ మీద చొక్క తెల్ల చొక్క పడ్డా కూడా మచ్చ కనబడుతుంది ఆ మచ్చ కూడా లేకుండా మనము ఎదగాల్సి ఉంది కాబట్టి ఈ కోర్సు సర్వవ్యాప్తి సర్వస్పరిశి అవ్వాలని కోరుకుంటున్నాను అదేవిధంగా మన ప్రవర్తన కూడాను ఒక సజ్జనుడు నడుచుకుంటూ వెళ్తున్నప్పుడు 7 అడుగులతో కలిస్తే ఒక వాడిని తన వైపు మార్చుకుంటాడు ఉత్తమోత్తముడు 3 అడుగులే తన వైపు మార్చుకుంటాడు ఉత్తమోత్తముడి కంటే కూడా ఇంకా పై స్థాయిన వాళ్ళుగా మనం ఎదగాలి అప్పుడు అడుగడుగునా కూడా మనకు మిత్రులు ఏర్పడుతుంటాడు వాళ్ళలో శత్రుత్వం కానీ వాళ్ళలో ఉండేటువంటి నెగిటివ్ సెన్సెస్ కానీ మనకు కనపడవు అన్నీ కూడా మనం పాజిటివ్గానే ఉంటాము వాళ్ళు అసలు తప్పు చేయడంతే అనే భావంతో మనం ఎదగలుగుతాము ఆ రకంగా వాళ్ళ కాంపిటెన్స్ పెంచగలుగుతాము మనం సర్దిద్దుకోగలుగుతాము ఆ రకంగా మాకు 5 రోజుల ప్రోగ్రామ్ ఇచ్చినందుకు ఒకసారి మళ్ళీ ధన్యవాదాలు చెప్పుకుంటున్నాము కమిషనరేట్ గారు ధన్యవాదాలు ఈ ప్రోగ్రామ్ వచ్చినప్పుడు నాకు కొంచెం స్కెప్టిక్ అనిపించింది అంటే 3 సార్లు సేమ్
రిపిటేషన్ జరిగింది. వి వర్ రియలీ స్ట్రెంగ్త్ కానీ ఈసారి కరెక్ట్ గా చెప్పాలంటే పిఎస్ఎల్ 1 నుంచి ఇది 1.5 అన్నారు. డోస్ కొంచెం పెంచారు. ఫస్ట్ మాకు కొంచెం కష్టం అనిపించింది కానీ బ్రాడర్ స్పెక్ట్రంలో ఇప్పుడు మేము విషయాలు చూడడానికి మాకు అర్థమైంది అన్నమాట. ఐ వాంట్ గివ్ అన్ ఎగ్జాంపుల్ ఫర్ మీ అంటే ఇప్పుడు స్థాయి మూల్యాలు అని చెప్పారు, ఫ్యామిలీ వాల్యూస్. ఫ్యామిలీ వాల్యూస్ మనకు చెప్పినప్పుడు అవే చెప్పారు అప్పుడు. అయితే ఇప్పుడు ఏంటంటే అది మనం బిహేవియర్లో ఎలా దాన్ని చేస్తున్నాం అనే సిస్టమ్ మూల్యాలు కూడా చెప్పారు. సిస్టమ్ మూల్యాలు చెప్పి ముఖ్యంగా అక్కడ చెప్పింది ఏంటంటే ఇవి లేకపోవడం వల్ల ఏం జరుగుతుంది అంటే సొసైటీ అంతా మనకు పిక్చర్ కనిపించేస్తుంది. సో దానివల్ల ఏంటంటే ఈచ్ పాయింట్ సర్ హ్యాస్ ట్రై టు గివ్ అస్ ఇన్ ఎ బ్రాడర్ స్పెక్ట్రమ్ వేర్ వీ ఆర్ స్ట్రెంగ్త్ పిక్చర్ ఈజ్ క్లియర్ టు అస్ నౌ వీ విల్ గో టు ద స్టూడెంట్స్ విత్ ఏ క్లియర్ అండర్స్టాండింగ్ సర్ బెటర్ థ్యాంక్ యూ వెరీ మచ్ నమస్కారం మేడం. మొట్టమొదటి ట్రైనింగ్కు ఇక్కడికే ఇదే లైవ్ ప్రోగ్రామ్కి వచ్చినాం మేడం. అసలు అప్పుడు కంటెంట్ ఇంట్రడక్షన్ చేసేటప్పుడు మాకేం తెలియదు, థియరీ కానీ సిద్ధాంతం ఏం లేదు కాబట్టి ఏదో చెప్తున్నారు సెల్ఫ్ ఏదో అని ఒక కన్ఫ్యూజన్ క్రియేట్ అయింది. నిజానికి వాస్తవానికి సెల్ఫ్ అంటారు అప్పుడే జనరల్గా సోల్ అనుకుంటాం, ఇక్కడ ఇట్లా చెప్తున్నారు. ఈ టర్మినాలజీ అంతా ఫస్ట్ సెషన్లో చాలా కొంచెం అది పరిచయం అవ్వడానికి ఆ టెర్మినాలజీ పరిచయం అవ్వడానికే చాలా ఇబ్బంది ఏర్పడింది. తర్వాత పోతూ కాన్సెప్ట్ అర్థమైనప్పుడు ఆ మూల్యాలు చెప్తున్నప్పుడు ఆ చెప్తున్నప్పుడే మన ఓన్ లైఫ్ను మనం టెస్ట్ చేసుకోగలిగిన మేడం. మేము నిజంగా లైఫ్లో కుటుంబంలో ఎట్లా ఉన్నాయి, వాల్యూస్ మనం ఎక్కడ మిస్ అవుతున్నాం, ప్రాబ్లమ్స్ ఎలా క్రియేట్ అవుతుంది, లైఫ్ స్కిల్స్ బాగా అది హార్ట్ టచ్ చేసినాయి మేడం. సో రెండోసారి ఇంకొంచెం దీని మీద ఎలాబరేట్, ఓన్లీ అప్పుడు ఓన్లీ టెర్మినాలజీ కొంచెం వరకు కాన్సెప్ట్ అర్థమైంది, అంత డీప్గా ఇంకేంటిది అనేది ఫ్రేమ్ ఏర్పడలే వాస్తవానికి ఫస్ట్ టైంలో వచ్చినప్పుడు కంటెంట్ విషయంలో ఉంది. రెండోసారి త్రిబుల్ ఐటీకి వచ్చినప్పుడు 8 డేస్ ప్రోగ్రాంలో హిందీ వర్షన్లో చెప్పారు, కొంత అర్థమైంది కొంత అర్థం కాలేదు, లాంగ్వేజ్ ప్రాబ్లమ్తో. బట్ సార్ మళ్ళీ ట్యూషన్ లాగా మళ్ళీ ఎప్పటికప్పుడు గణేష్ భగత్ గారి క్లాసులు చెప్తా ఉన్నాడు, అప్పుడు బాగా అర్థమైపోయింది నిజంగా లైఫ్ స్కిల్స్ అంటే రియలైజ్గా మేమే ఓన్గా టచ్ అయిపోయింది. నిజంగా ఈ కోర్సు వల్ల లాభం ఏంటంటే ఇది ఇంటేనే ఇన్వాల్వ్ అయితేనే అర్థమవుతుంది మేడం, ఇది ఊరికే మిగతా సబ్జెక్టు లేక చదువుకుంటే వచ్చేది కాదు ఇది. కాబట్టి ఇది ఆ విధంగా సెకండ్ దాంట్లో అయింది. సెకండ్ ట్రిబులేట్ ప్రోగ్రామ్, లైవ్ ప్రోగ్రామ్, ఈ రెండింటిని బేరీ చేసుకుంటే మాకు కరెక్ట్ ఒక ఫ్రేమ్ వచ్చింది మేడం. చాలా అక్కడక్కడ డౌట్లు ఉన్నప్పుడు ఆ వీడియో కాన్ఫరెన్స్లలో సార్ చెప్తున్నాడు, ఎక్కడ డౌట్ వచ్చినప్పుడు అక్కడ కొన్ని పాయింట్లు చెప్పినారు. అప్పుడు చాలా పాయింట్లు విడివిడిగా ఎక్కడికక్కడ పార్ట్స్ వచ్చినాయి, కానీ అవి ఎలా అతికేయాలనో మెకానిజం తెలియలేదు. చాలా వీడియో కాన్ఫరెన్స్లో చాలా పాయింట్లు వెళ్ళిపోయినాయి వాస్తవానికి, ఇక్కడ కవర్ కానీ అక్కడే సడన్గా ఎవరైనా డౌట్ అడిగా కానీ అది ఇట్లా అవుతుంది అని సార్ కొన్ని పాయింట్లు చెప్పేది, ఆ పాయింట్లు విడిగా రాసుకున్నాం. కానీ ఆ మెకానిజం ఎక్కడ ఫిక్స్ చేసేది సరిగ్గా అర్థం కాలేదు వాస్తవానికి, అంటే తెలియలేదు. ఈసారి ఇమాజినేషన్లో థాట్ ప్రాసెస్లో ఈ హితము లాభము ఇవి ఇట్లా అవుతాయి అనేది ఇంకొంచెం డీప్గా వెళ్ళి అవి మూల్యాలకు ఎక్కడ కనెక్ట్ అవుతాయి అనేది మళ్ళీ దాంట్లో చాలా చక్కగా చెప్పారు. అసలు ఆ మూల్యాలు అనేది ఫస్ట్ చెప్పారు 9, వాటికి సిస్టమ్ మూల్యాలు ఏంది, అవి ఇమాజినేషన్లు మళ్ళీ ఎక్కడ వస్తున్నాయి మనకు, డీటెయిల్గా సాఫ్ట్వేర్ను బాగా డెవలప్ చేశారు మేడం. నిజంగా ఇది వెరీ యూస్ఫుల్. ఇది మన ఇది నిజం చెప్పాలంటే మేడం స్ట్రాంగ్ యాంటీవైరస్ మేడం, స్ట్రాంగ్ యాంటీవైరస్. ఎందుకంటే ఇప్పుడు పిల్లలకి ఎక్కిస్తామని ఏదో మనం అదృష్టం వస్తుంది, నిజానికి ఫస్ట్ ఇది ట్యాబ్లెట్ ఎవడేసుకున్నాడు వాడికే నయమైతుంది అన్నట్టు ఇది ఇన్ని రోజులనే ఫస్ట్ చాలా విషయాలు. ఇప్పుడు ఏదన్నా జనరల్గా మాట్లాడుతుంటే కూడా అదే టెర్మినాలజీ అదే ప్రాసెస్ అది ఎట్లా అవుతుందో ఆ చెక్అవుట్ ఆల్రెడీ ప్రాసెస్లోకి వచ్చేసింది మేడం నిజానికి. కాబట్టి ఈ ట్రైనింగ్స్ అయిపోయిన తర్వాత కూడా మేము వెళ్ళినప్పుడు చెప్తున్నప్పుడు కూడా ఏదైనా ఒక అంశం వచ్చిందంటే ఆల్రెడీ నాలెడ్జ్ విన్నది ఎక్కడ పోదు కాబట్టి అది చెకప్ చేస్తూనే ఉండదు ఫిల్టర్. కాబట్టి నిజంగా ఇది డైజెషన్ చేసుకుంటే చాలా మంచిది మేడం, చాలా బాగుంది. ఒకటి మేము కూడా ఎప్పుడు అనుకుంటున్నాం వేగలుగుతుంది ఇట్లాంటి మంచి ప్రోగ్రాము, అంటే ఆఫీస్ వాళ్ళు కల్పించారని కాకుండా నిజానికి లైఫ్ స్కిల్స్ నేర్చుకోవడానికి మనం బయట ఉన్నా పోవాల్సిందే. కానీ మనం డ్యూటీలో ఉండి ఏం ఖర్చు లేకుంటేనే ఇంకా విత్ టైంతో పాటు చక్కగా అవకాశం వచ్చింది. ఇది 3 టైంలు ఇది మనకు చాలా అదృష్టం అనే ఫీలింగ్తో ఉన్నాం మేడం. థ్యాంక్ యూ వెరీ మచ్ మేడం. Government service, so that is the plus point. You get everything free. I am from Guntur, madam. GDC Guntur. First time, I was confused. I was
పొద్దాక సార్ ఆచార్య దగ్గరికి వెళ్తున్నారేంటా అని కొంచెం డౌట్ కూడా వచ్చేసింది. అది కొంచెం డౌట్గా అట్లా ఉంది. సెకండ్ వచ్చేసరికి ఐ ఫెల్ట్ వెరీ హ్యాపీ మేడం. హ్యాపీనెస్ అనేది నేను ఎంజాయ్ చేశాను. ఇది పిల్లల కోసం కాదులే నా కోసమే అని చెప్పి, అంతకుముందు నాకు ఎంప్లాయీగా హౌస్ వైఫ్గా చాలా సమస్యలు, అసలు బీపీ వచ్చింది, షుగర్ వచ్చింది, థైరాయిడ్ వచ్చి అన్ని, ఎక్కువ డిప్రెషన్ కూడా వచ్చింది మేడం ఇంట్లో గొడవతోటి. అటు జాబు, పిల్లలు, మా ఆయన, ఈ గొడవలన్నీ అమ్మయ్య అనుకుని దీనికి అసలు సొల్యూషనే లేదు, నా లైఫ్ ఇంతేలే నేను ఇక అని అట్లాంటి పరిస్థితుల్లో నాకు చాలా హ్యాపీగా ఫీల్ అయ్యాను. అంటే ఒక ప్రాబ్లమ్స్ వందల వేలు వరుసకు వచ్చేస్తున్నాయి, వీటన్నిటికీ ఒక సొల్యూషన్ ఉంది అని చెప్పి అర్థమైంది. తర్వాత మా స్టాఫ్, మేము ఏడుగురు ఉన్నాం మేడం ఇంగ్లీషు, వాళ్ళకి అన్ని సమస్యలే వచ్చిన దగ్గర నుంచి అందరి మీద చాడీలు చెప్పుకుంటూ ఉంటాం కూర్చొని. మా అత్త ఇట్లా అన్నాడు, మా ఇట్లా అన్నది, మా ఆయన ఇట్లా అన్నాడు, ఈ పిల్లలకి ఇది చేసి పెట్టాను, అది చేశాను, అది చేసి బోల్డ్ అంత పని. ఈవినింగ్ కూడా మేము ఊరికే కూర్చోవడమే, శ్రమ ఏం లేదు కానీ అలసిపోయినట్లుగా ఉండేవాళ్ళం మేడం. కానీ సెకండ్ కోర్స్ తర్వాత నాకు సెల్ఫ్ని, బాడీని విడగొట్టి చూడగలిగాను మేడం. పని రాత్రి 12 గంటల దాకా కూడా ఇంటర్నెట్లో కూర్చొని ఏదో ఒక పని చేసుకుంటున్నా. అంటే బాడీ ఏం అలసిపోవట్లేదు కదా, అలసిపోయినా బాడీనే కదా, నిద్ర ఏముంది అదే వస్తుందిలే అనుకుంటున్నాం. ఇదివరకే నిద్ర పోవాలి అని పడుకునేదాన్ని, ఇప్పుడు వచ్చినప్పుడు ఆటోమేటిక్గా కూర్చొనే నిద్రపోతున్నాం అన్నమాట. అట్లా ఈ కోర్సు ఇండివిజువల్గా చూసుకుంటే ఐఆమ్ ద బెనిఫిషియరీ అనిపిస్తుంది మేడం. నేనే ఎక్కువ బాగా లాభపడ్డాను అనిపిస్తుంది. ఫస్ట్ సెకండ్ కోర్సులో హ్యాపీనెస్, ఇప్పుడేమో ఎగ్జైట్మెంట్ వచ్చేసింది. ఇప్పుడు డౌట్ వస్తుంది, సార్ చెప్పారు ముందు ఎగ్జైట్మెంట్ తర్వాత హ్యాపీనెస్ వస్తుంది అనుకున్నాను నేను మొన్న క్లాస్ విని. ఇప్పుడు ఎగ్జైట్మెంట్ వస్తుంది, మరి ఇదివరకు హ్యాపీనెస్ వచ్చింది ఏంటా అనిపిస్తుంది. ఇప్పుడు హ్యాపీనెస్ ఎప్పుడు వస్తుంది యాక్చువల్గా అనేది తెలియట్లా. కానీ నాకు మాత్రం చాలా హ్యాపీగా ఉంది మేడం. ప్రాబ్లమ్స్ అన్నీ పోయినట్టు ఉన్నాయి. ఇంట్లో వాళ్ళు నన్ను ఎవరు ఏం చేయలేరులే అని నాకు కాన్ఫిడెన్స్ వచ్చేసింది. అసలు చెప్పడం కాదు, టీచింగ్ సైడ్ నేను పట్టుకోవట్లేదు. కానీ నాకు సమాధానం నాకు ఇక్కడ దొరికినట్లుంది మేడం. పోతే అన్ని సమస్యలకి ఒక సమాధానం అనేది ఉంటుంది అని నేను నా ముందు నా ఫ్రెండ్స్కి నేను చెప్పగలుగుతాను అని కాన్ఫిడెన్స్ వచ్చింది మేడం. పోతే మమ్మల్ని ఇట్లా మాకు ఇంత మంచి కోర్స్ అరేంజ్ చేసినందుకు మీకు లైఫ్ మొత్తం మేము థ్యాంక్స్ చెప్పుకుంటాం. మిమ్మల్ని ఎప్పటికీ మర్చిపోం మేడం, ఈవెన్ ఆఫ్టర్ రిటైర్మెంట్. థ్యాంక్ యూ మేడం. Sir, request the participants who are watching the program to please participate in the program. Come up with your questions from the colleges. You wish to take the questions from colleges, please respond. I keep continuing until somebody speaks. Yeah, anybody else wants to speak? Sir, ఎవరైనా షేర్ చేసుకోవాలనుకుంటే. Who's the man from Vizag here? Madam, who's the man from Vizag here? From Vizag? Vizag County District is one person, Women's College and Vizag. Rameshgar. Madam. Yeah, just, I won't listen. He's from Vishakhapatnam District, Chodavaram. I'm from Visakhapatnam Jilla, Chodavaram, Chochan, Madam. This program is very nice, Madam. అయితే ఇప్పుడు కొద్ది క్లియర్గా ఐడియా వచ్చింది. ఏంటంటే మొత్తం సృష్టి అంతా ఎగ్జిస్టెన్స్ నుంచి వచ్చింది. ఈ ఎగ్జిస్టెన్స్ నుంచి వచ్చిన యూనిట్స్ అన్నీ స్పేస్లో ఇన్వాల్వ్ అయ్యి ఉన్నాయి. ఇదంతా పరస్పరత్వంతో ఉంది. అంటే ఒకరికొకరు సహకరించుకోవాలి. ఇదే మన బాడీలో కూడా ఉంది. మన బాడీలో బాడీ ప్లస్ సెల్ఫ్ ఉంటుంది. సరే, మొత్తం ఒక ఎంటైర్ మ్యాన్ అనేది సెల్ఫ్ ప్లస్ బాడీ. సెల్ఫ్, బాడీ రెండు పరస్పరత్వంతో ముడిపడి ఉంటాయి. ఈ ముడిపడి ఉండడంలో సెల్ఫ్ ఏం చేస్తుందంటే బాడీకి అవసరమైనటువంటి అన్ని సదుపాయాలని ఇన్స్ట్రక్షన్స్ ద్వారా ఇస్తూ ఉంటుంది. అంటే ఇక్కడ ఏంటంటే సెల్ఫ్ బాడీకి అవసరమైనటువంటి ఈ భౌతిక సౌకర్యాలని కల్పించడం కోసం నిరంతరం శ్రమ పడుతూ ఉంటుంది. అంటే ఇక్కడ సహకరించుకోవాలి. కానీ మనం ఏం చేస్తున్నామంటే సెల్ఫ్ ఆనందం కోసం ఈ శరీరాన్ని విపరీతంగా శ్రమ పెడుతున్నాం. ఈ శ్రమ పడడం వల్ల సెల్ఫ్ ఏమవుతుందంటే మన తొందరగా మనం చనిపోవడం అనేది జరుగుతుంది. మనం ఇప్పుడు ఆనందంగా ఉండాలంటే రెండింటిని బ్యాలెన్స్ చేయాలి. సెల్ఫ్ ప్లస్ బాడీని ఈక్విలిబ్రియం స్టేట్లో ఉంచాలి.
ఈక్విలిబ్రియం స్టేట్లో ఉంచడాన్ని హార్మోనీ అంటారు. ఎప్పుడైతే మన బాడీలో మన మ్యాన్లో ఎప్పుడైతే హార్మోనియస్ వచ్చిందో, మనం ఎప్పుడైతే ఆనందంగా ఉంటామో, మన చుట్టూ ఉన్న వాళ్ళందరినీ ఆనందంగా ఉంచగలుగుతాం. ఎప్పుడైతే మన ఫ్యామిలీలో ఆనందం ఉంటుందో, ఆటోమేటిక్గా సమాజాన్ని ఆనందపరుస్తాం. ఈ రకంగా మొత్తం వసుదైక కుటుంబం అనేది తయారవుతుంది. మనం మన మ్యాన్లో 4 స్టేట్లు ఉన్నాయి. ఫిజికల్ స్టేట్ అంటే శరీరం, 2వది ప్రాణిక్ స్టేట్, 3వది ఏంటంటే యానిమల్ స్టేట్. ఆ యానిమల్ స్టేటే మనస్సు. యానిమల్ స్టేట్ తర్వాత నెక్స్ట్ వచ్చేదే హ్యూమన్. ఆ హ్యూమన్ కాన్షియస్నెస్నే సార్ ఏం చెప్పారంటే అండర్స్టాండింగ్, దాన్ని రైట్ అండర్స్టాండింగ్ అని చెప్పారు. ఈ రైట్ అండర్స్టాండింగ్ లేకే మనిషి మృగంలా తయారవుతున్నాడు. అంటే అన్నిటికీ మూల కారణం మనస్సు అన్నమాట. అందుకే ఇక్కడ మనం ఈ విషయాన్ని చిన్న పిసరు ఎలాగంటే, ఇప్పుడు దుర్గాదేవి ఉందనుకోండి. దుర్గాదేవి ఒక వాహనం మీద కూర్చుంటారు, అదే పులి. పులి అనేది ఏంటంటే మనస్సు అన్నమాట. మన స్వభావమే వాహనం. ఇది జంతు స్వభావం ఉంటుంది. ఈ జంతు స్వభావాన్ని అధిగమించినప్పుడే దైవీ స్వభావం వస్తుంది. ఈ జంతు స్వభావంలోనే ఇప్పుడు మనం మునిగిపోయి ఉన్నాం. ఈ జంతు స్వభావం నుంచి మానవ స్వభావంకి వెళ్ళాలంటే రైట్ అండర్స్టాండింగ్ ఉండాలి. రైట్ అండర్స్టాండింగ్ ఎప్పుడైతే మనం డెవలప్ చేసుకుంటామో మనం హ్యాపీగా ఉంటామని సార్ చెప్పారు. నాకు చాలా బాగా అర్థమైంది. ఇంతకు ముందు కంటే ఇప్పుడు బాగా అర్థమైంది. నాకు ఈ అవకాశాన్ని ఇచ్చినటువంటి కమిషనర్ మేడం గారికి నా నమస్కారాలు చెప్పుకున్నాను. వన్ ఇష్యూ అండి, మీరందరూ you'll all feel very good about this program, which is very nice. I mean, this is what it was intended for. So atla chusukunte we achieved the purpose, but then you are teaching students, that is one level. But what about your colleagues anyway? Wouldn't you like your colleagues also to go through this? So since commissionerate can't bear the expenditure, there is a very good response from our colleagues, because we have trained nearly more than 100 people in each and every district. We received a very good feedback from the trained people, madam. We go back, madam. We go back and conduct like the workshop. It's not only like that. In your college, for suppose 20 faculty members are there. You can organize internally faculty forum kind of thing, right? There you can train them 3 days, 4 days. Maybe not. It may not be possible to continuously from morning to evening. Maybe weekly once. Like every Saturday or every Friday, one slot can be allocated, and then all the teaching faculty, including non-teaching, it may be this more. This is a phone call, sir. Okay. Hello? Hello? Namaste, madam. Sir, namaste, sir. Maatladandi. Madam, Sulur Beda JDist maatladutunnaru, madam. Maatladandi, sir. Madam, sir, moodu varalu, jnanamu, vivekamu, jnanamu, vyavaharamu, karyamu, krishi vyavastha, అలాగే అఖండ సమాజం, సార్వజన వ్యవస్థ, మానవ పరంపర గురించి చాలా వివరంగా చెప్పారండి. అయితే ఇక్కడ ప్రతిభకు నిర్వచనం దొరికిందండి. జ్ఞానము, వివేకము, విజ్ఞానము మూడు కలిస్తేనే ప్రతిభ, టాలెంట్ అని చాలా చక్కగా చెప్పారండి. అయితే ఈ సెషన్ లో మాకు జరిగిందంటే చాలా చిన్న చిన్న పదాలకి చాలా క్లియర్ కట్ గా నిర్వచనాలు దొరికాయండి. ఈ నిర్వచనాలు కనుక మా పిల్లలకి చెప్తే భవిష్యత్తులో వాళ్ళకు కన్ఫ్యూషన్ కి గురి కాకుండా ఉంటారు. మేడం, మేము చాలా కృతజ్ఞత చూపిస్తున్నామండి. ఈ చిన్న చిన్న నిర్వచనాలు చొప్పున ఒక డీటెయిల్ మాకు నెట్ లో కానీ మెటీరియల్ కానీ పంపిస్తే మేము ఆ నిర్వచనాలు చక్కగా పిల్లలకి చెప్పుకోండి. వాళ్ళ భవిష్యత్తులో ఎప్పుడు కూడా కన్ఫ్యూజన్ కాకుండా మీరు ట్రై చేస్తాను. ఓకే సార్, థ్యాంక్ యూ. ఫీడ్బ్యాక్ అడగండి, ఇవ్వండి సార్, నాట్ ద క్వశ్చన్స్. వి టేక్ ద ఫీడ్బ్యాక్ ఇన్ దిస్ ప్రోగ్రామ్. To enlighten our lecturers, madam. So we are already, I talked to the principal and we planned that every day we should have one hour to complete this task, to refresh all my colleagues. So sir, ఒక మంచి ఎగ్జాంపుల్ చెప్పారు మేడం మాకు. ఇంట్లో ఎంత కావాలంటే అంత దొరుకుతుంది, హోటల్లో అయితే ఎంత ఇస్తే అంతే దొరుకుతుందని. అంటే 5 డేస్లో సార్ ఎంత ఇస్తే అంత దొరికిందంటే అంత ఎక్కువ తీసుకున్నాము.
సో ఇంట్లో ఎంత కావాలంటే అంత దొరుకుతుంది కాబట్టి లీజర్లీగా రోజు వన్ అవర్ లాస్ట్ అవర్ కలీగ్స్ తోటి కలిసి చెప్పాలనుకున్నాం మేడం. ఇంకోటి ఏంటంటే ఇంకో మంచి ఎగ్జాంపుల్ చెప్పారు, ఇది మామిడి చెట్టు కాదు, ఇది మామిడి చెట్టు కాదు, మామిడి చెట్టు కాదని ప్రతి చెట్టుని చూపించకంటే దిస్ ఈస్ ద మ్యాంగో ట్రీ అని కరెక్ట్గా చెప్పాలన్నట్టు. సో ఆ ఎగ్జాంపుల్స్ మీద మేము బేస్ చేసుకుని చెప్పాలనుకుంటున్నాం మేడం. హలో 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 చెప్పండి. నమస్తే మేడం, నేను పీలేరు గారు, పీలేరు గవర్నమెంట్ డిగ్రీ కాలేజ్ ప్రిన్సిపల్ మాట్లాడుతున్నాను మేడం. ఫైవ్ డేస్ ప్రోగ్రామ్ అందరం అబ్జర్వ్ చేస్తున్నాం మేడం, వెరీ యూస్ఫుల్ ఇన్ఫర్మేటివ్ అండ్ ఇట్ ఈస్ వెరీ యూస్ఫుల్ టు ది స్టాఫ్ ఆల్సో మేడం. మేము వన్స్ అగైన్ వీఆర్ కంగ్రాచులేటింగ్ అవర్ కమిషనర్ ఆఫ్ కలీజియట్ ఎడ్యుకేషన్ ఫర్ ప్రొవైడింగ్ సచ్ అన్ ఆపర్చునిటీ ఫర్ అస్. ఓకే మేడం, థ్యాంక్ యూ మేడం. ఎనీబడీ ఫ్రమ్ ద గ్యాలరీ బిఫోర్ వి గెట్ ఫోన్ కాల్. సో హావ్ యు అటెండెడ్ ద సెషన్ ఫస్ట్? Yes ma'am. Good. Then let's రెస్పెక్టెడ్ మేడం డేవిడ్ కుమార్ గారు, ప్రదీప్ కుమార్ గారు, ఐ అటెండెడ్ ఫోర్ డేస్ మేడం. వన్ డే ఐ స్కిప్ జస్ట్ బికాస్ ఆఫ్ ది ఆర్టీఐ అండ్ అదర్ థింగ్స్. యాజ్ ఫార్ అస్ ద కోర్స్ కండక్టెడ్ హియర్ ఇస్ కన్సర్న్, ఇక్కడ పార్టిసిపెంట్స్ అందరూ కూడా ఒక బావిలో కూరుకుపోయినట్టు మాన్యతలు అనే బావిలో కూరుకుపోతే, అంటే మామూలు బావి కాదు, ఓపెన్ వెల్ కూడా కాదు, బోర్వెల్ అనమాట. ప్రదీప్ కుమార్ గారు ఒక్కొక్కరిని ఇట్లా బయటికి తీసుకొస్తున్నారనమాట. సో ఎంతసేపటికి ఒక పాయింట్ చెప్పేసి బయటికి తీసుకొస్తుంటే మళ్ళీ హితము ప్రియము లాభమే అంటున్నారు. అదే రకంగా దాన్ని ఏమంటాం, స్పర్శ రూపము గసం రసము గంధము ఇట్లాంటివే వస్తున్నాయి, కానీ ఈ న్యాయము ధర్మం అనేది రాలేదు. అయితే చివరికి ఏంటంటే, లాస్ట్ వరకు ఏంటంటే, దాదాపుగా మొత్తం కోర్స్ కంటెంట్లోకి దాదాపు అందరూ కూడా ఒక ఫార్మాట్లోకి వచ్చేసారు. తర్వాత ఇది కోర్సు, తర్వాత క్లాస్ రూమ్, ఇందాక మేడం చెప్పారు ఇది మామిడి చెట్టు, అది ఇది చెట్టు, ఇది చెట్టు అని చెప్పారు కదా. ఒక క్లాస్ రూమ్ ఏ రకంగా ఉండాలి అంటే ఈ రకంగా ఉండాలి. అంటే టీచర్ అనే అతనికి ముఖం, అంటే మొహం మీద చిరునవ్వు 5 రోజులైనా సరే చెరగకూడదు. అదే రకంగా స్టూడెంట్స్ ఏంటంటే కంటిన్యూస్ నిరంతర ప్రశ్నల ప్రవాహం ఇలా జరగాలి. సో ఇదొక డిస్కవరీ, నేను పెద్ద అక్కడ కూర్చొని చూస్తున్నాను అన్నమాట. ప్రతి క్లాస్ రూమ్ కూడా ఆంధ్రదేశంలో లేకపోతే ఎక్కడైనా సరే, మొత్తం ఇండియాలో కానీ ప్రపంచంలో కూడా క్లాస్ రూమ్ అంటే ఈ రకంగా ఉండాలనేది రికార్డెడ్గా మనం చూపించాం మేడం. ఇది యూట్యూబ్లో మనం ఆల్రెడీ పెట్టేస్తాం, ఇది కూడా పెట్టేస్తాం. సో ఇది ఒక పెద్ద అనుభవం నాకు. క్లాస్ రూమ్ అంటే ఈ రకంగా ఉండాలి, అంటే టీచర్ అంటే ఇలాగా ఉండాలి. ఇందాక మేడం చెప్పినట్టు ఇట్లా బాగా చెప్పాలి, బాగా చెప్పాలి అంటే ఏ రకంగా బాగా చెప్పాలి అంటే, ప్రదీప్ కుమార్ నేను జలంధర్లో కూడా ఒక విషయం చెప్పాను మేడం, అది ఇక్కడ చెప్తాను మళ్ళీ. అవర్ ప్రిన్సిపల్ సెక్రటరీ అండ్ సునీత మేడం డిస్కవర్డ్, ఐ మీన్ కొలంబస్ డిస్కవర్డ్ అమెరికా, కొలంబస్ డిస్కవర్డ్ అమెరికా. అవర్ ప్రిన్సిపల్ సెక్రటరీ అజయ్ మిశ్రా అండ్ సునీత మేడం డిస్కవర్డ్ ప్రదీప్ కుమార్. సో దానికి ఒక పెద్ద అప్రిషియేషన్ వచ్చిందన్నమాట. ఎంత అప్రిషియేషన్ అంటే, అసలు మనకి తెలుగు పీపుల్కి మరి ప్రదీప్ కుమార్ గారు ఈ రకంగా ఈ కోర్సుని చేయడం అంటే చాలా గొప్ప విషయం. 5 రోజులైనా సరే ఆ చివరి గంట కూడా మొహంలో చిరునవ్వు చెరగకపోవడం అనేది మరి అది మనం నేర్చుకోవాల్సింది, మాకంటే చాలా చిన్నవాడు, మరి అదే రెస్పెక్ట్ అంటే. థ్యాంక్ యూ సార్. తర్వాత స్టూడెంట్స్కి వచ్చినప్పుడు చాలామంది ఏం ఎక్స్ప్రెస్ చేశారంటే, ఈ కోర్సును మనం చెప్పగలమా, ఈ కోర్సు మన స్టూడెంట్స్ దాకా తీసుకెళ్ళగలమా. నేను నాకు ఒక అలవాటు ఏంటంటే పజిల్స్ చేసే అలవాటు ఉంది, సార్కి చూపించాను, రూబిక్ క్యూబ్ చేయడం తర్వాత ఇలాంటివన్నీ కూడా చాలా అలవాటు ఉంది అనమాట. నేను నేర్చుకోవడమే కాకుండా వేరే వాళ్ళకి నేర్పించడం అనమాట, నేను నేర్పించగలనా అని చెప్పేసి నాకు నేనే చెకప్ చేసుకోవడం అనమాట. అయితే ఇది నేను చెప్పగలనా అని చెప్పేసి ఒక చిన్న అమ్మాయిని, అంటే 4th క్లాస్ అమ్మాయిని పిలిచాను అనమాట. ఆ అమ్మాయితో ఒక అనుభవం ఏంటంటే, న్యాయం సరే చెప్పాను, సంబంధాన్ని నిర్వర్తించడం సరే మామూలుగా మనం చెప్పుకున్నట్టు చెప్పాను, నీకు తోచిన ఎగ్జాంపుల్ చెప్పమని చెప్పాను అనమాట. 1 నిమిషం అయింది 2 నిమిషాలు అయింది అమ్మాయి ఎంతసేపైనా పర్లేదు, నీ సొంతంగా న్యాయానికి సంబంధించిన ఒక ఎగ్జాంపుల్ చెప్పాలి అని చెప్పాను అనమాట. ఒక 5 మినిట్స్ అయిపోయిన తర్వాత కింద ఒక కేక వినిపించింది అనమాట, నిమ్మకాయలు అమ్మే అమ్మే అమ్మాయి వచ్చింది. ఒక ముసలావిడ గంపని ఇతను పెట్టుకొని నిమ్మకాయలు అమ్ముతుందనమాట. టక్కు నలిగింది, మమ్మీ వెళ్ళి మన నిమ్మకాయలు కొనాల్సిందే ఇక్కడ, మన మోర్ మార్కెట్లో కానీ లేకపోతే మాల్లో కానీ నిమ్మకాయలు కొనకూడదు,
నిమ్మకాయలు ఈ ముసలావిడ దగ్గరే కొనాలి. ఎందుకు అంటే నిమ్మకాయలు మన ఇంటి దగ్గరికి వచ్చాయి, ఇది కొంటే మనకి లాభం, ఆ కొనటం వల్ల